업소 청소의 혁신 넥스코 HNV15LC를 소개합니다. 번거로운 청소 도구 교체와 작은 먼지통으로 자주 비워야 하는 번거로움, 그리고 더 넓은 공간을 효율적으로 청소하기 어려우셨죠? 이제 걱정 없습니다. 넥스코 15L 업소용 건습식 청소기 HNV15LC가 이러한 문제를 해결해드립니다. 대용량 15L은 다양한 연장 툴과 틈새 헤드를 제공하여 모든 틈새까지 완벽한 청소가 가능합니다. 유선형 디자인으로 안정적인 성능을 자랑하며 먼지통 분리가 간편해져 유지관리도 아주 쉽습니다. 이제 업소 청소는 넥스코와 함께하세요. 더욱 쉬워진 청소 지금 경험해보세요.